ครับ สวัสดีครับผม มื้อนี้ทางช่องก็สิได้มาสรุปเลขเด็ด ที่ถ่ายมาทุกสำนัก ที่ไปถ่ายมา ถ่ายทำมา ให้ดูว่าตัวไหนมันเด่น มันเด่นแบบไหน แล้วก็บ่เด่นแบบไหน ว่ามีตัวไหนเด่น ตัวไหนบ่เด่น ผมก็ ถ้าถูกใจตัวไหนก็ให้เอฟซีพิจารณาเอา คือผมสิสรุปให้ตามที่ไปถ่ายทำมา ทั้งน้องดุกดิก ทั้งแม่เพ็ญ ทั้งอาจารย์ ผู้เพิ่นเป็นพระสงฆ์องค์ข้าเจ้า ที่ได้ไปขอเป็นแนวทางมา ตัวไหนมันดีแบบไหน เด็ดแบบไหน แล้วมันสิมาตรงกันแบบไหน มื้อนี้ ก่อนอื่น ผมสิให้เบิ่งว่าชุดที่ตรงกันและชุดเด่น นี่คือชุดเด่น ชุดเด่นทุกตัวอยู่ในนี่ ตั้งแต่ว่า ผมตัดให้ตั้งแต่ว่าซุมเด่น นี่คือซุมเด่น มาจากหลัก 9 ก็มี 79 59 69 หลัก 7 ก็มี 67 เอ้ย 76 78 แล้วก็ 74 86 89 83 65 สำหรับเลข 04 กับ 09 ให้ระวัง งวดนี้คือ 04 กับ 09 เนี่ย 04 เป็นเลขมาจากทางอาจารย์เพิ่นให้มา 704 540 เป็นเลขฝันของผม มันตรงกัน 0440 แล้วก็เลขอาจารย์วัดป่านะ เพิ่นก็ให้มา 287 นะ ไอ้ 679 แม่เพ็ญก็นั่งได้อีกจุดหนึ่ง 679 อีกสามจุดนั่น 798 789 897 ตรงกันสามที่ คือ 798 897 วันนี้ผมถึงได้มาตัดสองตัว 87 78 79 97 89 98 ลัดไว้ นี่คือผมให้เบิ่งชุดเลขเด่นๆ บัดนี้ ไปถ่ายทำมาจากไส แล้วมันเป็นจั่งใด เดี๋ยวบัดยามออกแล้ว สิว่าบ่เห็น เดี๋ยวผมสิเอาให้เบิ่งว่า เลขถ่ายมา อันนี้มาจากไส วันที่เท่าไหร่เท่าไหร่ ผมลงไว้นี่ มีในสมุด แล้วก็สิชี้แจงให้ฟัง ว่ามาแต่ละหม่อง มันสิเข้ากันแบบไหน อิหยังแบบไหน วันนี้บ่มี วันนี้มี เพราะว่าผมถ่ายมา ผมก็ ในวันที่ อันนี้ จากดงพญาเย็น ที่ศาลดงพญาเย็นกลางป่า นี่ครับ ของแม่เพ็ญเพิ่นนั่งมา คลิปแรกของแม่เพ็ญนั่ง คลิปแรกของแม่เพ็ญนั่ง ที่มันตรงกัน ผมสิสรุปให้เบิ่ง ผมสิให้เบิ่ง ว่ามันตรงกันแบบไหน อันไหนแบบไหน นี่จอมปลวกปู่กึก จอมปลวกปู่กึกของน้องดุกดิก นี่จอมปลวกปู่กึก น้องดุกดิก ก็ไปตรง 679 79 97 76 67 76 คือกัน ตรงกันที่ผมลงไว้ เนี่ย ของน้องดุกดิกมาตรงแม่เพ็ญ อันนี้เลขของอาจารย์ เลขของอาจารย์ เลขคำนวณ นี่ของวัดป่าเพิ่น เลขคำนวณที่ลงไปให้เบิ่ง นี่ นี่คือเลขคำนวณครับผม ให้เบิ่งเอา สิเป็นแบบนี้ นี่เลขคำนวณของเพิ่น มันสิติดแบบนี้ มีเลข 67192803 นี่เลขอยู่ในนี่ มันสิมาปะทะกันแบบไหน ที่ลงไปในเลข 695 695 นี่ที่ลงไปในคลิป ลงไปในสรุปเด่น นี่ 695 ที่มา คือตรงที่ต้นไม้ที่ผูกคอ นี่ตัวนี้ ที่คน อันนี้เขา อันนี้ต้นไม้ที่ผูกคอนี่ ตัวนี้ครับ 695 69 59 ที่มา 65 69 เดี๋ยวสิมาไล่ให้เบิ่ง อันนี้ เป็นที่มาที่ไป เลขแต่ละชุดแต่ละ ที่ผมลงไว้ให้ ที่ผมตัดออกไป ตัวไหนตัดบ่ได้ตัดก็ให้ลงให้ไปอยู่ในนี่ อยู่ในคลิปเบิดทุกตัว รับรองว่าถ้าออกมาก็สิได้เห็นเบิดทุกตัว ที่เพราะว่าลงไปอย่างนี้ เนี่ย อันนี้แม่จำปา นี่แม่จำปานี่สิมาส้น 74 ครับ เนี่ย แม่จำปาสิมาส้น 74 แม่จำปาให้ 741 มาส้น 74 71 และก็ 41 แต่ว่าในตัดบทสรุปเด่นน่ะ ผมบ่ได้ลง 41 กับ 71 ผมว่ามันมาจังซั่นแล้ว ผมก็เลยตัดให้ บัดนี้มาถึงเลขที่ไปถ่ายยายเฒ่า เป็นปราสาทถิ่นเก่าแห่งโบราณ สถานที่โบราณหม่องเนี่ย ที่ไปถ่ายมาให้แม่เพ็ญลงเนี่ย 789 ก็มาชนกันอีกครับ นี่แม่เฒ่า 789 ชนกันเบิดครับ นี่เลขสามตัว 789 มาก็มาตัด 78 แล้วก็ 89 แล้วก็ 79 ก็สิอยู่ในนี่เบิดครับ คืออยู่ในเลขเด่นนี่เบิด เนี่ย สิอยู่ในชุดเลขเด่นนี่เบิดนี่ ที่เลขตัวไหนมันชนๆ กันนี่ ผมตัดออกมาให้เอฟซีพิจารณาเบิ่งเด้อ ว่ามันสิมาจากไหน แบบไหน อีหยังจากไหน บัดนี้เลข ถ่ายมาบ่กี่คลิปครับ งวดนี้ก็ถือว่าได้เลขมาบ่หลายตัว แต่ว่าเลขก็เข้ากันเบิดทุกตัว แล้วที่ออกไปให้เบิ่งหลายๆ นี่ เพราะอีหยัง นี่เลขฝันของผม เลขคำนวณเลขฝันเนี่ย เลขฝันเนี่ย เป็นหยังของจังว่า 540 50 แล้วก็ 40 นี่เลขฝัน งวดว่างหันเลขฝันของผมเนี่ย ได้ 05 06 เมื่อก่อนเนี่ยได้ 07 08 03 งวดนี้เลขฝันได้ ผมลงเลขฝันของผมไป 40 กับ 74 เพราะว่ามันไปปะทะกัน ที่พวกในไลน์ให้ระวัง คือตัวผมโทร สิให้โทรมาถามเนี่ย โทรมาถามว่าเลขเด่นตัวไหนอาจารย์ อันไหนอาจารย์เนี่ย ผมลงไปชุดเนี่ย ชุดที่ผมให้เอฟซีเบิ่งชุดตัวหลายๆ ตัวเนี่ย เนี่ย ชุดเนี่ย เพราะว่าผมบ่ได้แยกบนแยกล่าง บ่ได้แยกให้ แล้วก็บ่ได้ว่าตัวไหนเด่น คือให้มัก คือให้เป็นแนวทางไป แต่ละอย่างแต่ละแนว แต่ว่าในไลน์ผม หลักศูนย์นี่ผมให้ไป 04 07 09 แล้วก็ 74 98 กับ 87 ครับ นี่ล่ะ ผมให้ ที่ผมวงเล็บให้ไป ในทางไลน์ว่าหั่นเอาไป แต่ว่าก็ ทุกสิ่งทุกอย่างมันก็มีอันเป็นไปได้ พยายามว่า ทุกสิ่งอย่างมันเป็นไปได้ บ่แม่นว่าเฮามักตัวไหนมันก็สิมาตัวนั้น มันเป็นไปบ่ได้ มักไผมักมัน และชอบไผชอบมัน เพราะว่าที่เฮ็ดออกมาให้เป็นแนวทาง ให้พิจารณา ผมพยายาม อันนี้เต็มที่ นี่คือของหลวงตาสายวัดป่า คลิปแรกของเพิ่น เนี่ย คลิปแรกและคลิปที่สองของเพิ่น เพิ่นสิเฮ็ดให้ผมจังซี่ นี่ของหลวงตา ของหลวงตากับสายวัดป่าก็สิมาชนกัน เห็นบ่ 79 47 แล้วก็ 8 89 นี่หลวงตาสายวัดป่าสายเหยียบเลข นี่เบอร์โทรของผม ที่ให้ติดต่อ ถ้ารบกวนฝากเอฟซีแหน่หนึ่ง ถ้า 2 ทุ่มขึ้นไปแล้ว อย่าสู่ติดต่อโทรหาผมเด้อ เพราะว่าผมกะเข้าสวดมนต์จำศีลภาวนา เพราะว่าผมเป็นองค์ เป็นธรรม เป็นองค์พระ องค์ธรรมเนี่ย ของผมที่ผมจำศีลภาวนาอยู่นี่แหละนี่ สวดมนต์ไหว้พระจำศีล ขอให้เป็นเวลาส่วนตัวจักหน่อยแหน่ ถ้ายามกลางเว็นหรือว่ายามไหนเนี่ย โทรมาเนี่ย ถ้าผมบ่ได้รับ ก็ขอโทษหลายๆ แต่ว่าผมก็ต้องมีการโทรกลับ ผมก็โทรกลับทุกคนทุกเจ้าที่โทรมาหาผม ที่ผมบ่ได้รับ นี่ล่ะคือบทสรุป ถ้าเนี่ย บัดนี้เข้ามาอยู่ในนี่ บัดนี้ชุดสรุปชุดใหญ่บัดนี้ ชุดนี้บัดนี้ เดี๋ยวผมสิอันนี้ให้ลงให้เบิ่ง คือตัวเนี่ย เนี่ยสิวางให้ นี่แหละครับ ทุกตัวสิมาอยู่ในนี่เบิดนี่ที่ตัดออกมา ตั้งแต่ยกเว้นว่า ระวังเลขสามตัว เลขสามตัวนี่ ผู้ไหนมักชุดไหนให้จัด ให้เบิ่งเอา ให้พิจารณาเอา เลขสามตัว ไอ้ตัวสามตัวนี่มี 798 704 679 540 287 แล้วก็ 695 ที่มาตัดเนี่ย ตัดให้สองตัวนี่ บ่หนีไกลเลยครับ นี่เห็นบ่ เลขติดกันเบิด ให้พิจารณาเบิ่งดีๆ เด้อ ว่ามันมาจากไหน อันไหนจากไหน มีหลักหกกับหลักเจ็ดกับหลักแปด นี่คืองวดนี้ ถ้าผู้ใดเห็นคลิปเนี่ย ลางคนเพิ่นก็ว่าเลขศูนย์บ่ มันสิมาบ่พะนะ ครับ ทุกสิ่งทุกอย่างมันเป็นไปได้เบิด ก็คือแล้วแต่ผู้ชอบผู้บ่ชอบ สิมาหรือบ่มา ก็มันก็ขึ้นอยู่กับที่ว่า เฮาฮักเฮาชอบแบบไหน จั่งถ้าผมนิมิตว่าผมก็ว่ามันก็ต้องติด ตั้งแต่บ่ ผมบ่ฮู้ว่าสิติดบนหรือติดล่าง ที่ผมวงเล็บให้ไปก็ผมก็ว่ามันเด่นแล้ว ที่ผมวงเล็บให้ไปมันเด่น อันนี้บทสรุปที่ไปถ่ายทำมาจากกับแม่เพ็ญกับน้องดุกดิก กับพระอาจารย์ที่ไปขอมาเป็นแนวทางให้ทุกหม่องทุกหม่องที่เดินทางไปพุ้นไปพี้ ถ้าทำคลิปแบบบ่ถูกใจแต่ประการใดก็ให้เอฟซีโปรดอภัยให้แก่ผมด้วย เพราะว่าผมก็มือใหม่ หนึ่ง เว้าก็บ่ทันเก่ง พูดภาษาไทยก็บ่แข็งแรง อาจจะเป็นภาษาอีสาน บางคนก็อาจจะฟังบ่รู้เรื่อง ก็ผมก็ขออโหสิหลายๆ ในการเว้าการจา ลางเทื่อไปขอหวยขอหยังเพิ่นเป็นแนวทางให้เพิ่นก็ ยามผีเข้า ผีเข้า เข้าอีหลีครับ บ่แม่นว่าเข้าตั๋ว บ่แม่นว่าเฮ็ดเล่น บัดนี้ไอ้คนที่ไปขอนำน่ะ ไอ้คนอยากได้อะ บ่ฮู้จักถาม บัดนี้ก็มีแต่ให้ผมฮ้องใส่ บัดนี้ ให้ถามเถอะแม่ ถามเถอะแม่อยู่ ผมก็บ่ฮู้จักสิว่าจั่งใด ถาม ถาม อยากได้หยังก็ถามเอา ผมก็บอก พยายามบอกทุกคน บัดนี้ผลสุดท้ายก็เลยกลายเป็นมีตั้งแต่เสียงผมคนเดียวบัดนี้ เอา บัดนี้ก็เดินทางมาฮอดจุด อันนี้ก็คงสิเข้าใจกันเนาะ เอฟซีสู่ผู้ทุกคน ถ้าเบิ่งว่าถ้าฉุกเฉินมาจากไหนก็ วันที่ 15 ก็เดี๋ยวผมก็ ถ้ามีประการใดผมก็สิได้ออกให้เบิ่งอีกเทื่อนึง ถ้าบ่มีก็คือสิบ่ทันได้ออกวันที่ 15 ก็ถือว่าคลิปนี้ก็เป็นโค้งสุดท้ายแล้ว ก็สรุปให้แล้ว นอกจากว่าถ้าผมฝัน ถ้าเลขฝันเปลี่ยนแปลงแต่ประการใด ในชุดฝันที่ชุดผมเฮ็ดให้เบิ่งนี่ว่าเลขฝันเนี่ย ที่ชุดเลขฝันเนี่ย ชุดเนี่ย ถ้าเปลี่ยนแปลงแต่ประการใด ให้โทรมาถาม ให้โทรติดถามเลยทันทีเลยครับ ว่าเลขฝันเปลี่ยนแปลงบ่ ถ้าผู้ไหนชอบตัวที่ผมฝัน ถ้าบ่ชอบตัวฝัน ชอบตัวที่ไปถ่ายทำมา จากขอนำไอ้เจ้าที่ต่างๆ หรือว่าพระอาจารย์ให้มาต่างๆ ก็ดี ก็อันนี้มาได้ ผมก็นี่แหละครับ ที่จำศีลภาวนา ผมก็อยู่จังซี่ล่ะ ลางเทื่อผมก็บ่ได้ไปไสมาไส ออกนอกสถานที่ก็ลำบาก เนื่องจากผู้เพิ่นเจ็บไข้ได้ป่วย เพิ่นก็เดือดร้อน เพิ่นก็ต้องมารักษา มาอาบน้ำมูกน้ำมนต์ มาแต่งแก้เสียเคราะห์แหน่ มาเสริมดวงบุญญาบารมี ทุกสิ่งทุกอย่างนั่นล่ะ พวกมหาเสน่ห์ พวกมหานิยม พวกเพิ่นทำการค้าการขาย เพิ่นให้ไปเฮ็ดอันนั้นอันนี้ให้ หรือว่าทางบ้านทางเมืองเดือดร้อน เพิ่นให้ไปตั้งศาลตั้งอันนี้ให้ก็ไป กันที่กันทางย้ายอันนั้นอันนี้ให้เพิ่น ก็เลยได้ไป ก็ได้พาอยู่สองตายายล่ะ ให้ตายายเป็นคนแต่งให้ เจ้าของก็เป็นคนอันนี้ เพราะว่าคนอื่นแต่งให้ก็ลางเทื่อก็แต่งคู่แต่งค่ายบ่ถูก ดอกไม้ก็บ่ครบจังซี้ มันก็เดือดร้อนเฮา อาจจะบ่เข้าใจกัน เอา ท้ายสุดนี่ก็ผมก็ขออำลาพาจากเด้อ เอฟซีเอ้ย ขอให้มีโชคมีหมานสู่ผู้สู่คน วันที่ 16 มีนานี่ เอาไปพิจารณาเพื่อเป็นแนวทาง อย่าสุได้